感謝します。じゃあ今日の聖書の本文の御言葉は、マタイによる福音書5章の3節。スクリーンを見ながら一緒に読みます。さあどうぞ。心の貧しい人々は幸いである。天の国はその人たちのものである。アメン。次は題目。じゃあ一緒にどうぞ。聖書は罪人であると知らせ、悔い改めさせ、永遠の命を得させる。アメン。次は、イエスの御言葉。マタイによる福音書12章の28節。さあどうぞ。しかし、私が神の霊で悪霊を追い出しているのであれば、神の国はあなたたちのところに来ているのだ。アメン。神の霊、성령이죠。聖霊様によって悪霊、鬼神を追い出すと、神の国は、その人のうちに来られる。神の国が望まれるという意味ですね。さあ、今日はですね、マタイによる福音書、5章の3節の御言葉を中心に、聖書は罪人であることを知らせ、また悔い改めさせ、永遠の命を得させるというタイトルで御言葉を伝え、御恵みを受けましょう。人々は全世界を手に入れても自分の命を失えば何の役にも立たないのです。ところが、命よりもっと大事なのが永遠の命なのです。天の国で永遠に生きることなのです。今日の本文の御言葉は、心が貧しい者が幸いである。天の国は彼らのものであると言われたのです。この御言葉の意味は、心の貧しい者は天の国へ入れるのだが、その反対の心が貧しくない者は天の国へ入れないという意味なのです。したがって、選択の余地はありません。선택할 여유가 없어요. 私たちは必ず天の国へ入らねばならないので、必ず心が貧しい者にならねばなりません。반드시 마음이 가난한 자가 되어야 돼요. では、どうすれば私の心が貧しくなるのか。その秘訣を知らねばならないのです。그 비결을 알아야 돼, 비결을. 天の父なる神様は私たちの心と思いを観察される力があるのです. 여러분의 마음과 생각을 감찰하셔요. 하나님 말씀은. ですから、神様の御言葉によって私たち自身が罪人であることを悟れば、죄인인 걸 깨달으면私たちの心が貧しくなり、마음이 가난해지고罪を嫌がるようになる。죄를 싫어하게 되고, また神様の御前に柔和なものになるのです。온유한 자가 되는 거예요. ですから、神様の御言葉が秘訣なのです。비결이에요. 神様の御言葉は私たちの秩序、실체、秩序を見させるのです。보여주는 거죠. それで心が貧しくなるためには、皆さんの高まった自分の考えを捨てなければなりません。높아진 생각을 버려야 돼요. 毎日自分の考えで自分自身を眺めると 바라보면 心が貧しくならないのです。神様はこのように言われたのです。私の思いはあなたの思いと異なる。
내 생각은 너의 생각과 다르다. 와다시노 오모이와 아나타노 오모이도 코토 나루. ですから神様の御言葉に耳を傾けなければならないので、귀를 기울이지 않으면 안 된다. 聖書には私たちの実情、실상이죠.実情を4つの方法で知ることができるのです. 4개의 방법으로 알 수가 있어요. 1番目は聖書の御言葉を通して私たちが罪人であることを知ります. ローマ書1章から3章まで使徒パウロは異邦人とユダヤ人とそして全人類の罪を暴露しているのです。それで私たち自身が自身の実情を見ることができるのです。したがってまずローマ書を詳しく見回すべきなのです。ローマ書を살펴봐야 돼요. 자, 로마서 1章の20節から23節までスクリーンを見ながら一緒に読んでみましょう。じゃあ、一緒にどうぞ。世界が作られた時から目に見えない神の誠実、つまり神の永遠の力と神性は被造物に現れており、これを通して神を知ることができます。したがって、彼らには、弁解の余地がありません。弁解の余地がありません。자、世界を作られました。세계를 창조했어요.目に見えない神の誠実は、눈에 보이지 않는 하나님의 성질, 성품, また、永遠の力、신세, 하나님의 영원한 신성. 이 피조물에 나타나, 피조물준이現れており, 피조물에 나타났어요. 고래を通して, 이걸 통해서 하나님을 아는 거예요. だから皆さんが自然万物を見ると、아, 神様が存在することを皆さんが知っている. 하나님 알 수가 있어요. 太陽が上がるから暑さが下がるのです. だから神様が世界を運営しているので、운영하고 있어요. そっち見ましょうか。さあ、どうぞ。なぜなら、神を知りながら、神として崇めることも、感謝することもせず、かえって、虚しい思いにふけり、心が鈍く暗くなったからです。じゃあ、この御言葉は、このように自然万物を、자연 만물을 믿되神様が存在することを知りますが、하나님 존재하는 걸 아는데 왜 하나님을 안 믿느냐? 나제神様を信じないのか? 또 이話なんです. 하나님을 알면서도 안 믿는다. 감사하지도 않는다. 왜? 생각이 어두워졌다. 마음이 둔해졌다. その次、どうぞ。自分では知恵があると吹聴しながら愚かになり、滅びることのない神の栄光を滅び去る人間や鳥や獣や這うものなどに似せた蝶と取り替えたのです。じゃあ、自分では、自分は知恵があると。知恵があると、후이쪼란 말은 무슨 얘기냐면, 이제, 허풍을 떤다. 후이쪼. 그치. 허풍을 떤다. 그 말이 그래. 이 자기는 지혜가 있다고 허풍을 떨어요. 근데, 그래서 어리석은 자, 오록간이 나로, 어리석은 자가 되는 거예요. 자, 호로비르고 또는 아이 가미노 에이코, 망하지 않는 하나님의 영광을 호로비사로 닌겐냐. 망할 수밖에 없는, 썩어질 수밖에 없는 닌겐, 도리, 새, 개모노, 하우모노, 기어다니는 거죠. 나더니, 니세타, 조우, 닮은 그 동상을 만드는 거예요. 소리고 도리가 했대, 이게 우상을 만든다, 이 말이, 우상. 니용아 못도 그래가 찌어이나 안 됐어. 니용아 뭐, 탁상노 조우가 아리마스. 많은 상을 만들어, 일본은. 그러니까 쯤이나 안 됐어. この御言葉はですね、異邦人の罪を告発しているのです。彼らは구조を崇拝している。우상을 섬기고 있는罪。
日本は空情、崇拝している空情、これが、罪が大きなんです。일본은 우상의 죄 때문에 망해요. 그 회개해야 돼. 미나상가 민나 코야라면 아끼네와 나라니. 神様を信じられないのに、空情を、崇拝している。また、2番目は、同性愛の罪を指摘したのです。もう聖書はこの記録されたのは2000年前なんです。その時から同性愛のことが、罪になりました。동성애。今はもう広がっていますね。また3番目が道徳的な罪を指摘しながら、異邦人は罪人であると告発しているのです。자, 이방인은 그래서 죄인이다. でも、この御言葉は、これから見る御言葉は、詳しく罪が何な、異邦人の罪が何なのか。さあ、その次見ましょうか。자、ローマ書、1章の29から32まで。さあ、どうぞ。あらゆる不義、悪、むさぼり、悪意に満ち、妬み、殺意、不和、欺き、邪念に溢れ、掛け口を言い。자、이호진다치, 이방인들의 죄를 쭉 설명을 하고 있는 거예요. 고래가 이호진다치의 쯤이 되어야 또. 아라유로 흑이 많은 불의, 무사보리, 돈 욕구 됐어요. 탐욕이죠. 마다 악구인이 믿지, 악이 넘치고, 내 땀이 질투, 사치, 살인, 후화, 분쟁, 아자먹기, 사기, 자넨이 아우래, 자넨이 아우래, 악독이 가득하고, 가게그지요, 수근수근 하는 거, 뒤에서, 웅성웅성 하는 거. 자, 손어찌기. 더죠? 히또 소실이, 가미오 니꾸미, 히또 아나도리, 고만데 아리, 타이겐오 학기, 아쿠지오 다쿠라미, 오야니 사카라이. 사람을 비방해요, 소실이. 또, 하나님을 미워해요, 가미오 니꾸미. 마다 히또 아나도리, 사람을 막 능력해요. 고만데 아리, 교만해요. 마다, 타이겐오 학기, 악을 도모해요. 다쿠라미. 타이겐오 학기는 자랑을 하고, 아쿠지오 다쿠라미, 악을 계획해요. 또, 부모를 거역해요. 또, 솔직히 하실까? 또죠? 무지, 후세이지츠, 무지히레스. 무지하고, 후세이지, 불성실하고, 무정하고, 무자비하고. 서로 찍기 마실까? 또죠? 가레라와 고노요나 것도 오코나오 모노가 신이 아따이스루토 이유 가미노 사타메오 시때 이나가라 지분대 소레오 오코나오 다케 데나쿠 타닌노 오나지 오코나이오 모 제닝 시때 이마스. 그들은 고노요나 것도 오코나오 모노와 신이 아따이스루 사형에 해당한다, 죽음에 해당한다는 하나님의 결정을 알면서도 가미사마노 사다메오 시때 이나가라모 지분대 소레 오코나오다케 대화나고 자기도 행하면서 사람들이 행하는 것도 인정을 해요. 자, 고코마데 하나씩 있다는 데쓰게도 고노 미코토바와 데스네 시도 바오로가 이오진 나치노 쯔미가 난나노카오 그따이레끼니 카타테이노 데스. 이방인의 죄가 뭐냐? 구체적으로 말하고 있어요. 이오진の罪は空情崇拝すると、また同性愛、また様々な道徳的な罪なのです。しかし、非常物である人間が天の父なる神様に仕えないことは、하나님을 섬기지 않는 것은 요리 大きな罪なのです。天の父なる神様が人間を創造されたのだが、創造主に仕えず、섬기지 않고 그저崇拝することは大きな罪なのです。これは実会の第1番目と2番目を犯す大きな罪なのです。実会の1番目は神様以外に他の神は信じてはならない。ダメです。信じてはいけない。2番目は空情を作る、空情を拝むことはいけない。
우상을 섬기면 안 된다 그러죠. 자, だから、空上崇拝すると、イエス様を信じないことは大きな罪であり、地獄へ行く罪なのです。天の父なる神様は生きておられ、人間の堕落を憐れみに思い、불쌍해서救い主を送ってくださったのに、구원자를 보내주셨는데 신지なかったのです。それで神様がご覧になるとき、不信仰は불신앙은大きな罪なのです。それでイエス様はヨハネの16章の9節に、罪についてとは、彼らが私を信じないことであると言われたのです。この御言葉は、罪の中で対応的な罪が、イエス様を信じない罪であるという意味なのです。イエス様を信じないことが、すでに大きな罪なのです。天の父なる神様に仕えないことがすでに大きな罪なのです。ですから、誰でも私は罪を犯さなかったとは言えません。나는 죄를 안 지었다고 말할 수가 없다 이 말이죠. 이호진다치와 미나罪人です. 이방인은 모두가 죄인이에요. ですから、救いが必要な人間なのです. 구원이 필요한 거예요. では、ユダヤ人はどうなのか。ユダヤ人の罪も指摘したのです。じゃあ、ユダヤ人の罪を見ます。じゃあ、異邦人はユダヤ人以外のものがみんな異邦人ですね。その次は、ローマ書2章の21から、じゃあどうぞ。それならどうして他人には教えながら自分には教えないのですか。盗むなと説きながら盗むのですか。これはユダヤ人です。信じるものなんです。信じるもの。믿는 자예요. 유대인이에요. 너희는 왜 가르치면서 자기를 안 가르치느냐. 타인이 오시나가라. 왜 지분이와 오시나이노. 누수부나 또 도끼나가라. 도둑질하지 말라고 설교하면서 왜 누수부노 됐을까? 손어쩌기. 도죠. 가닝스나 또 이나가라. 가닝오 꼬나오노 됐을까? 구조오 이미 기라이 나가라. 신댕오 알았으노 됐을까? 예. 간음하지 말라고 하면서 왜 간음하느냐? 구조 이미 기라이 나가라. 그 우상을 아주 가증히 여기면서 너는 성전의 물건을 도둑질한다. 손어쩌기. 도죠. 아나타와 니포 호코리 또 시나가라. 니포 야부떼 가미오 아나도떼이르. 율법을 자랑하면서 율법을 무너뜨리는 거야, 네가. 솔직히 또죠. 아나타노 세이데 가미노 나와 이오진노 나카데 개가 사레떼 이루 또 가이떼 아로 도리 데스. 너 때문에, 너의 책임 때문에, 너의 아나타노 세이데, 너 때문에 가미노 나 하나님의 이름이 이오진노 나카데 안 믿는 이방인 안에서 더러워지고 있다. 하나님의 이름이 더러워지고 있다.皆さん、この御言葉はユダヤ人の罪を告発しているのです。고발하고 있어요. 유대인의 죄를 고발하고 있어요. 유다야진과 이호진 또와異なり、日本を市内の山から受けたの。シネ산에서 율법을 받았지요.だから日本を誇りに思った。그래서 율법이 자랑스러웠어요. 야, 우리는 하나님 앞에 율법을 받았다. 私たちは神様からこの日本をもらった。これが自慢したのです。また彼らは日本を学んだのだが、배웠어요.守ることには失敗した。でも지키는 건 실패했어요. 立法の文字はある程度守りました。それで、外側は겉모습은清めたのだが、でも、立法の精神は守らなかったので、율법의 정신을 지키지 못해가지고, 우치の心は、마음은 개가래때 있다のです。마음은 더러워졌어요. ところが、天の父なる神様は心をご覧になる方なのです。 마음을 보시는 하나님이시죠. 유다야진과外側は異邦人とは違うように見えたのだが、内の心は異邦人と全く同じでした。
ユダヤ人たちはすべての戒めを常に守らなければ救われません. 유대인들은요, 율법을 받았기 때문에 율법을 안 지키면요, 구원 못 받아요. 유대인들은 율법이 핵심이에요. 예, 유다야인과 니뽀 마무라ければ救われません. でも私たちは新約聖書のものってイエス様を信じないと救われない. 救いを受けません. 이게 차이가 있어요, 분명히. でもユダヤ人はそのような人は一人もいなかったのです. ですからユダヤ人も 100% 罪人であり、異邦人も 100% 罪人なのです. それから전 인류의罪を 시토 바울로와 시대기시대는 전 인류의 죄를 지적하고 있어요. 자, 교로 다이목구가 오늘 제목이 뭐냐면요. 세이쇼와 와다시다치니罪を 싫어하세요. 죄를 알려요. 죄를 알면 뭐예요? 미나라 크이 알아다니마스네. 크이 알아다면 또 AN 이노치오 에르고토가 데끼마스. 罪を 싫어하나이 또 구원받을 수 없어요. 회개를 하지 않기 때문에. 자, 次見ましょうか。全人類の罪、ロマ書3章の9節からですね。さあ、どうぞ。では、どうなのか。私たちは混ざっているのでしょうか。そうではありません。すでに指摘したように、ユダヤ人もキリシア人も皆罪の下にあるのです。 자, 그러면 우리는 어떠냐? 유대인이나 헬라인이나 다 죄 아래 있다. 네,罪の下にある. 자, 솔직히 마실까? 또죠? 次のように書いてある通り、正しい者はいない。一人もいない。悟る者はいない。神を探し求める者はいない. 하나님을 찾는 자도 없고 깨닫는 자도 없고. 자, 솔직히皆迷い出て誰も彼も無益なものになった. 죄を行う者はいない. ただの一人もいない. 계속 없다는 얘기를 하시는 거예요. 이나이. 솔직히. 뭐죠? 彼らの喉は開いた墓であり、彼らは舌で人を欺き、その唇の裏には蛇の毒がある.蛇라고 했는데 마부시 독사에 독이 가득하다 그랬어요. 한국말은 독사예요. 마부시. 자, 솔직히 말하실까? 또죠. 口は呪いと苦みに満ち、足は血を流そうと急ぎ、その道には破壊と悲惨がある。彼らは平和の道を知らない. 이마 전 진유의 쯤이 또 고고하듯이 고발하고 있어요. 서로 찍이 마실까? 또죠. 彼らの目には神への恐れがない. 하나님을 두려워하지 않는. 전 진유의 쯤이가 난나노까 하나님을 두려워하는. 神様を恐れない. この御言葉はですね、ユダヤ人やキリシャ人もみんな罪の下に全部죄 아래에 있어요. 正しい人はいない。一人もいない。彼らは神様を恐れないものだと指摘しているのです。하나님을 두려워하지 않는 죄다. 皆さん、天の父なる神様を恐れなければ罪人なんです。하나님을 두려워하지 않으면 죄인이에요. それで、神様の宣言はこの世には正しい人は一人もいないということなのです。エノクもモセもダニエルも洗礼者ヨハネもみんな有名な人ですけど罪人なのです。それでこの世に正しい人は一人もいないということなんです。これが神様の結論なんです。人々はある程度差はあるのだが皆が罪人なのです。これが天の父なる神様の判断なのです。판단이에요. 하나님의 판단. これを受け入れなければなりません。主の判断は間違いないのです。하나님의 판단은 틀리지 않아요. 私たちは罪人です。自分に天の父なる神様を恐れることがないのが問題であると告白せねばならないので。야, 나에게는 하나님을 두려워하는 것이 없어. 이게 나의 문제야, 문제. それで天の父なる神様がエレミヤ預言者を通してこのように言われたのです。이렇게 말했어요. 私を恐れ敬わないことが悪であり、나를 두려워하고 섬기지 않는 것이 악이다.
구주대 아루, 고통이다. 이렇게 말했어요. 하나님을 두려워하지 않는 게 악이고 고통이다. 가미사마 오소레 우야마오 또 아쿠까라 하나레르 고토가 데키는 하나님을 두려워하면 악에서 떠나게 됩니다. 덴노지자노 가미사마 오소레 우야마오 나이노데 아쿠오 다노신다리 쓰노데서 하나님을 두려워하지 않으니까 악을 막 즐거워하는 거예요. 요새우 또 이후 귀약구 세이셔노 히도가 이룬댔으가 아노가타와 가미사마 오소레 우야마오노데 쯤이 오까사 나갔다는 거죠. 하나님이 두려워서 죄를 안 지었어요. 또꼬롱아 히도비도 미래봐 사람들을 보면 덴노지자로 가미사마 오소레를 고꼬로가 나이노 됐어. 히도다찌니와 오소레노다가 사람은 두려워해요. 대통령은 두려워해요. 근데 하나님을 두려워하지 않아요. 가미사마 오소레 나이노 됐어. 히도다찌가 밑에 이루도끼와 타다시쿠 미에르노다가 미나이또 아쿠 오코나우 노가 닌겐 나노데스. 사람은 혼자 있으면요 죄를 많이 짓습니다. 미나상 히도리쿠라시가 죄를 많이 져. 뭔가 속으로 많이 짓고 있어요. 히도리쿠라시가 혼자 있으면 사람은 죄를 짓게 돼 있어요. 데스카라 스베테노 히도비도와 쯔미비도 나노데스. 고레오 사토로 도끼 거꾸로가 마주시고 나노데스. 이걸 깨달아야 마음이 가난해져요. 와다시다치와 코레오 사토라네바 나라나이노 데스. 2番目は 1番目聖書を通して私たちが私たち心が貧しくなる。 성경 말씀을 통해 내가 마음이 가난해진다. 2番目は誓いを通して心が貧しくなるので、십계명을 통해서 내 마음이 가난해져요. 皆さん、心の貧しさは目が開かれ、自分自身の実態を正確に見ることなんです。여러분 눈이 열려서 영의 눈이 열려서 자기를 바라볼 때 자기의 마음이 이제 가난해져요. ところがどうやって私たちの目が開かれるのでしょうか。律法の戒めな율법의 계명에律法の戒めなのです。聖書を読んでみましょうか。詩編の19の8から9までどうぞ。主の律法は完全で、魂を生き返らせ、主の定めは誠で、無知なものを、賢くする。じゃあ、その次見ましょうか。どうぞ。主の悟しはまっすぐで、心を喜ばせ、主の戒めは純粋で、目を光輝かせる。하나님의 주로 임하심에 주님의 그 계명은純粋で 순수해서 매우光 눈의 빛을 가가야카세로 밝게 한다 그 말이죠. この御言葉を見ると律法の戒めが 율법의 계명이 私たちの目を開かせるという意味なのです。律法の機能の中で一つが罪を悟らせることなのです。죄를 깨닫게 하는 거예요. 聖書を読んでみましょうか。ローマ書5章の13節。どうぞ。確かに律法が与えられる前には罪は世にあったが、律法、ここで切れちゃったら、後でありますけどね。じゃあ、これですね。律法がなければ、罪は罪と認められないわけなのです。이게 무슨 말이냐면, 何の意味なのかというと、律法があった時にも、律法がなかった時にも罪はあったんです。律法はモーセから、で、その前は罪があったんで、アダムから罪があったので、律法がなかった時にも罪はあったのだが、히도비도와罪であると知らなかった。죄인지를 몰랐어요. ところが律法はこれを罪である。これは죄다. 지옥에入れる罪であると知らせてくれるのです。이건 죄다. 이건 지옥 가는 것이다라고 가르쳐주고 있는 거예요. 죄의 대가와死である. 죄의 대가는 사망이다. すなわち 지옥에入れるという意味なのです。
これを悟らせることが日本なのです。이걸 깨닫게 하는 것이 율법이에요. それで旧約時代には預言者たちが日本の本を読んだとき、선지자들이 율법책을 읽으면 다미たちはきみんな泣いたの。막 울었어요. みんな泣いたのです。なぜでしょうか？自分の罪を悟ったからですね。자기 죄를 깨달았기 때문에. ですから私たちも日本を通して自分自身の罪を悟らなければならないのです。皆さん、自分の罪を悟ることは、自分の魂が救われ永遠の命を得ることに必ず必要なことなのです。大勢の牧師たちが福音を伝えれば救われると考えるのだが、많은 목사들이 복음을 전해야 구원받는다고 생각을 해요. でもそうではないのです。福音を伝える前にまずすべきことがあるのです。먼저 해야 할 일이 있어요. それは何なのかというと、律法を通して罪を悟らせてくれるべきなんです。죄를 알려줘야 돼요. 罪を悟った者たちに福音を伝えれば、죄를 깨달은 자에게 복음을 전하면彼らが悔い改めて救われるのです。医者さんが皆さんを診断して、病気を知らせると、その人は生きるために治療を受けるのです。霊的にも同じなのです。律法によってまず罪を知らせてくださり、その次に福音を伝えなければならないのです。律法を通して罪を悟らせてくれると、魂が生きるために悔い改める。살기 위해서 회개하는 거예요. 살기 위해서. ところが罪を悟らない者は、福音を受け入れない。이렇게 죄를 모르는 사람이 예수 믿으십니까? 믿어요. 따라서 해보세요. 당신 구원받았어요. 전혀 구원이 이루어지지 않은 게. 지분과 점이 비도래 아르고또 사또래봐. 자기가 죄인인 걸 알면, 내가 도시마스 어떻게 해요? 회개하세요. 그리고 복음을 믿으세요.福音を信じなさい. 자, 聖書を読んでみましょうか。ルカによる福音書の31節。さあ、どうぞ。イエスはお答えになった。医者を必要とするのは健康な人ではなく病人である。의사가 필요한 사람은病人、健康な人ではないです。その次見ましょうか。どうぞ。私が来たのは正しい人を招くためではなく、罪人を招いて悔い改めさせるためである。내가 온 것은요, 죄인을 불러 회개시키려고 왔다는 거예요. 다다시, 야, 나 죄 없어. 이런 사람은 예수님도, 야, 안 왔다, 일어나. 나 죄 없어. 사람, 너는 필요 없어요. 일어나, 이랬어요. 다다시 이도 만했고, 다음에 대화 나인 됐어. 점이비도 만에 이때 코이아라 다음에 사서 습고 아래로 다음에 고라했다는 됐어. この御言葉はイエス様は正しいものを招くために来られたのではないのです。自分自身の罪を悟らない者はイエス様を信じることができないので、자기 죄를 모르는 사람은 예수 믿을 수가 없어요. イエス様は自分の罪を悟り、罪人であると認める者に悔い改めさせ救われるのです。ですから、教会は生徒たちに罪を悟らせ、죄를 깨닫게 해서悔い改めるようにせねばならないのです。聖書を読んでみましょうか。ガラティア3章の22から24まで。さあどうぞ。しかし聖書はすべてのものを罪の下に閉じ込めました。約束がキリストイエスの真実によって信じる人々に与えられるためです。 여기서 번역을 신実로 번역을 했는데 여기 한국말로 믿는 자예요. 믿는 자. 예, 근데 이게 믿는 자라고 않고 예수 이게 복음을 설명해야 되는데 이것도 또 아니기 때문에 신実이렇게 말하는 것 같아요.
어떤 책에서는 복음이라고 얘기하고 어떤 책에는 믿는 자라고 얘기하는데 신지지라고 해서 진실이라고 했는데 이거 또 엇가시라 안 됐어. 자, 솔직히 하실까? 또죠. 신지제가 아라와레루 마에와 와다시다치와 니포노 시타데 간시사레 도지코메라레테 이마생 야가테 신지제가 게이지 사레루 다메 데스. 조금 이제 해석이 오기 전인데 한국말로 해석하는 게 제일 나을 것 같아요. 믿음이 오기 전에도 율법은 있었다. 율법의 메인바디였다. 믿음의 때까지다. 자, 전체 기명하시오까. 또죠. 고시대 니뽀와 와다시다치오キリストに 導く 요이고 가까리 또 나리마시다. 와다시다치가 신지증이 요때 기또 사례로 다음에 나눠댔어. 예, 우리가 믿음으로 어렵다를 받는다. 맞는 거죠. 자. この御言葉はですね、立法と福音の役割を今語っているのです。なぜ立法が与えてくれたの? 왜 율법이 주어졌냐? 소리와 ですね、立法を犯すと罪であると知らせるために与えたのです. 율법을 어기면 죄라는 걸 알리기 위해서 율법이 온 거예요. 罪を悟らせるために立法を与えられたのです。それで、聖書はすべてのものを罪の下に閉じ込めたと語るのです。죄 안에 가뒀다. ここで言う、聖書は구약구聖書。구약구聖書は律法を意味するのです。律法が、すべてのものの罪を悟らせて、罪の下に閉じ込めたのです。 모든 사람을 죄 아래 가두었어요. 니뽀가 와다시다치오 예수사만이 미치비쿠 센세이라는 센세이 우리를 예수님에게 인도하는 선생이죠. 모학 선생이라고 그러죠. 됐을까나 쯔미오 사토레로 또 예수사마오 신지 스쿠아레 에이엔노 이노쪼에로 됐어. 이 죄를 깨달으면 예수님을 믿고 구원받고 영생을 얻을 수가 있는 거예요. 와다시다치가 스쿠아레로 다메니 쯔미오 사토르 것도와 가나라저 시전하는 우리가 구원받기 위해서는 예수를 믿기 위해서는 반드시 죄를 깨달아야 돼요. 예수様も正しいものを招くために来られたのではないので自分自身が正しいだと思うものは예수様も救われることができない. 자기가 의롭다고 하는 사람은 예수님도 구원할 수가 없어요. ところが牧師たちは自分の罪を悟らなかったものを救われるために福音を줬다 이노. 자기 죄도 발견하지 못한 사람을 구원하겠다고 복음을 전하고 있는 거예요. 안 되는 거죠. 예수様も不可能なことをしようとするのです. 예수님도 불가능한 걸 자기가 하려고 하고 있어요. ですから福音を끼바야이 빠르게 끼바야이 그것도 쭈까미마스 끼바야이 끼바야이 하얗고 빠르게 하얗고 쭈까마나이 끼바야이 このように伝える福音を早く伝えて先に律法を通して罪を悟らせることをせねばならないので 반드시 죄를 깨닫게 하는 가장 급해요. 너는 지옥 갈 죄다. 이걸 어떻게 해야 하냐? 그걸どうすればいいの? 悔い改めて 예수님을 신진하사이. それ 예수님을 救われる. それ無理やりに口で告白せじ막 무리하게 야 입으로 따라서 이렇게만 하지 말고 마코토니悔い改めさせ 마코토니 예수님을 신지를 영원히 세네와 나라나. 진실하게 회개하게 하고 진실하게 믿게 해야 된다. ところが今日の教会が福音を줬다 의時 でも 오늘날 교회가 주직가의 아간 십자가의 구속, 미매금이 은혜, 다다 미매금이, 마다 다다 신고 오직 믿음, 신고 곡각구 시향 고백, 마다 스쿠이노 가꾸신 사에 모치나 사에 구원의 확신을 가지세요. 그것만 강조하고 있어요. 교조스노 됐어. 니뽀 교조세 율법을 강조하지 않아요. 코이아라다메오 카타라나이노 율법을 강조하지 않으니까 회개를 강조하지 않아요.
魂を救うことが牧師たちの使命なのに、悔い改めなければならないことを知っていても、生徒たちが嫌がるので語らないのです。회개하지 않으면 안 된다는 걸 알면서도 성도들이 싫어하니까 말하지 않는 거예요. 行いが伴う人生を歩まなければ天国へ入れないということを知りながらも強調しないのです. 믿는 자답게 살아야 된다고 말하지 않으면 안 된다는 걸 알면서도 성도들이 싫어하니까 강조하지 않아요. 生徒たちが地獄へ行くことを知っていても、성도들이 지옥에 가고 있는 걸 알면서도生徒たちが聞きたい言葉だけを伝える牧師たちが非常に多いのです。律法を語らないので罪を悟らず、율법을 강조하니까 죄를 깨닫지 못해. 그러니까 거의 알아담이지 회개를 하지 않아요. 그러니까心が 마주치고 날아나는 거지. 마음이 가난해지질 않아요. 天の父なる神様に恐れ震えるようにせねばならないのに、하나님이 두려워 떨게 해야 되는데 그게 안 해. 그걸 안 해. だから、誠に神様のためにならず、하나님의 백성이 안 되고 도주돼 습대라레로 중간에 버림받고 포기하는 거예요. 세이쇼 미마쇼까? 노마쇼 산쇼는 니주세츠. さあ、どうぞ。なぜなら、律法を行うことによっては、唯一人、神の前で、きっとされないからです。律法によっては、罪の自覚しか生じないのです。율법에 의해서 죄를 깨닫는다고 말하고 있잖아.律法によって 罪を自覚しか生じないのです. 율법을 통해서 죄를 깨닫게 해야 돼. 깨달아야 돼요. 율법, 律法を無視すると、律法を強調しないと、教会は力がなくなります。信じない異邦人と一緒になってます。さあ、この御言葉はですね、律法がなければ何が罪なのかを知らない。罪を知らなければ、イエス様を信じないのです。教会には通うかもしれませんけど、イエス様を信じないのです。ですから、罪人であることを知らせるのが何よりも大事なのです. 죄인인 걸 알게 하는 것이 무엇보다 중요하다. 현재 신짓대 이루 모노다치모 지금 믿고 있는 사람들도 지분 자신과罪人であることを知らなければ悔い改めず 회개하지 않고 저저께罪を犯しながらも自分は天国へ入れると確信を持っているのです。これは間違ってる。このような者たちを悟らせるために律法を通して何が罪なのかを知らせねばならないのです. 뭐가 죄인지를 가르쳐줘야 돼. 농사꽃 짓고를 타면이와 농사를 짓기 위해서는요. 다네오 마쿠마에니 다네오 마쿠 씨를 뿌리기 전에 다네오 마쿠마에니 마저 나니오 시마스 하타케오 쭈꾸라 낫게레바 나라나요. 됐죠? 하타케오 쭈꾸라더니 다네오 마쿠또네 무단히 났대 심하고 밭도 안 갈아놓고 막 씨를 뿌려버려. 그건 하나도 싹이 안 나죠.律法を通してまず自分の心がどのようなものなのかを知らせなければならないのです. 율법을 통해서 너의 마음이 어떤 상태인가를 돌짝밭인가 길가밭인가 이걸 알게 해야 되잖아요. 罪人であると悟らせると悔い改め福音である種を受け入れ根を下ろすのです. 점이요 다치기로 고코로노 나의 모노니 죄를 끊고 싶지 않는 사람에게 그리스도노 찌시오노 찌까라오 쯔따에르노와 부단히 대디에게 신주오 나게루 것도 또 원하지라는 거였어. 죄를 끊고 싶지도 않은 사람에게 예수님의 십자가의 보혈의 능력을 전하고 구원받는다고 말하는 건 대디에게 진주를 던지는 거예요. ですから、良心が悟らさ、良心が刺された経験、마음이 찔린 적도 없고, 죄를 짓고 찔린 적도 없고, 사살했다経験がない者と、悔い改めたことのない者を救われたと強調するのは愚かなことなんです。어리석은 거예요.
ですから、日報を通して罪を悟るようにして、本人が悔い改める必要性を感じるようにせねばならないのです。私が地獄へ行くしかないのに、どうすれば天国へ行けるのか。このような者たちに悔い改めなさい。と教えれば、間違いなく悔い改め救われ、誠の生徒になるのです。救い主がおられるのに、君主がいるんでなぜ信じないでしょうか。ですから、律法を通して罪を悟らせて、悔い改めるようにして、地獄へ行かないように伝えれば必ず救い、必ず悔い改めるのです。律法を通して罪を悟れば、율법을 통해 저를 깨달으면 예수様を主人として受け入れるのです。信じなさいと愛願しなくても、믿으세요라고 애원하지 않아도, 애원하지 않아도自分が信じようとするんです。자기가 믿으려고 해요. 시도겐 고로쿠의 시도 베드로가 유다야人たちに あなた方はキリストを十字架の上で釘付け殺された罪人であると指摘すると、彼らは、兄弟たち。私はどうすればよいの？どうすればよいだろうかと言うと、ペトロは福音を伝えました。悔い改めなさい。イエスの名によって洗礼を受け、罪の許しをいただきなさい。そうすれば、聖霊を賜物として与えられる。聖書を読んでみましょうか。使徒言語録16章。25から32までちょっと長いですが一緒にどうぞ。真夜中頃、パウロとシラスが神への賛美の歌を歌って祈っていると、他の主人たちはこれを聞き入っていたこれ、言っていた聞き入っていた。자, 고래ですね, 한밤중이에요. 옥에 갇혔어요. 바울과 신라가. 찬양했죠. 기도했죠. 서로 낙간이 이름으로가 민나 끼끼마시다. 자, 손을 찍으마실까요? 또죠. 도주된 다이 지신과 옷걸이, 로노 도다이가 유래 우고 있다. 다찌마치 로노 도가 미나 히라키, 스베테노 쇼링노 그살이 뭐 하드레때 심았다. 지진이가 일어났고 모든 문이 열렸어요. 구살이 뭐 하드레때 심았다. 손을 찍기. 또죠. 매우 사마시다 간수와 로노도가 히라이때 이르노 밑에 쇼징다치가 니게때 심았다 또 오모이込み 주르기を抜いて 自殺しようとした. 자살하려고 간수가 야 나 우린 죽었다. 자살하자. 손을 찍기. 또죠. 바울로와大声で叫んだ. 自殺してはいけない. 私たちは皆ここにいる. 야 자살하지 마라. 우리 전부 여기 있다. 손을 찍기. 또죠. 간수와 明かりを持ってきさせ、こさせ駆け込んできて、パウロとシラスの前に、震えながら秀吉、明かり、등불이죠. 등불 들고 달려왔잖아요. 시라스 또, 바울로 또 시라스の前に、震えながら떨면서, 히데우시 무릎을 꿇었죠. 자, 손을 저기, 또죠. 二人を外へ連れ出していった。先生方、救われるためにはどうすべきでしょうか。자、ここで答えが。先生方、救われるためにはどうすべきでしょうか。어떻게 합니까? 구원받으려면 어떻게 합니까? 요 답이 나와야 되는 거예요. 그答えを, 이 답을 끌어내야 돼요, 성도들에게서. 이게 진짜 복음을 전하는 거예요. どうすれば救われるために、私はどうすべきでしょうか。이 말을 한 사람에게 그때 이 사람이 복음을 전해야 돼요. 손을 찍으면 하실까? 또죠. 二人は言った。主イエスを信じなさい。そうすればあなたも家族も救われます。そして看守とその家族一同に主の言葉を語った。자, 그 다음에 이제 간수와 가족 일동에게 복음을 전하잖아요. 예. 이게 엄청난 거잖아요.
자, この御言葉を看守たちが、私たちがどうすれば救われるのか、救われる方法を知らせてくださいと、哀願する、哀願すると、福音を伝えたのです。自分が地獄へ行かず、天国へ入りたい者は信じるのです。나 지옥 가고 싶죠? 천국 가고 싶어? 이 사람에게 복음 전해야 돼. 니뽀와 와나시아치는 매우 희락가세, 우리 눈을 열게 해서, 고코로가 마저시고 나루 요원이 쓰노데, 우리가 마음이 가난해지게 만드는 거예요. ですから、出エジプト記20章に出てくる誓いを鏡として거울 삼아서、십계명을 거울 삼아서、忘れないのが大事なのです。誓いが何なのかより、야、십계명이 뭐야? 이걸 알려고 하지 말고, それを知りたくのではなく、私がどのような罪人なのかを、知らねばならないのです。율법, 내가 어떤 죄인이야? 이걸 봐야지. 율법이 뭐지? 이런 거야? 이것이 아니에요. 私がどのような罪人なのか、それを見なければならない。自分自身の罪を悟らせるのが誓いなのです。特に、誓いの中で、10番目の戒めを注意してみなければならない。10番目、10번째, 10번째. 여러분 거의 10번째 잘 모르잖아요. 10番目が一番大事なのです。 물론 一番も大事ですよ。10番目も大事なんです。さあ、その次見ましょうか。出エジプト20章の17節どうぞ。隣人の家を欲してはならない。隣人の妻、男女の奴隷、牛、老婆など、隣人のものを一切欲してはならない。もう簡単な거잖아요。근데大事なことなんです。この御言葉は、どんなものも他人のものを欲してはならないという意味なんです。ハリサイ派の人々はこの言葉に気づかなかったのです。이 말을 중시하지 않았어요. この御言葉を知ったのなら自分の罪を悟ったでしょう。ところが自分の罪を悟らなくて自分は正しいものだと勘違いしたのです。 바리새인들 우리는 나는 바른 사람이다 그랬잖아요. 自分は正しいものだと信じ、他人を無視する者たちがハリサイ派の人たちなのです。ハリサイ派の人々の祈り。皆さん、先週が出てきましたね。祈り。彼らの祈り。彼らは、私たちは他の人と同じではない。奪い取ること。빼앗은 것도 없고, 후세이나 뭐노 나시, 부정한 것도 없고, 간주 옥가스 것도 뭐 나이, 가늠하지도 않았다. 국가구시나가 이노리마시다. 네. 지분의 고도を強調している. 자기 행동을 강조하고 있어요. しかし、ハリサイ派の人々の心には、돈 욕구, 탐욕, 돈 욕구, つまり欲望が満ちた。욕심이 가득했어요. それでイエス様はハリサイ派の人々にこのように言われました。さあ見ましょうか。マタイによる23章の25節。どうぞ。律法学者たちとハリサイ派の人々、あなた方偽善者に災いあれ。あなた方は杯や皿の外側は清めるが、内側は強欲と放縦で満ちている。자、律法学者ハリサイ派の同じグループなんです。あなた方偽善者に、너희는 위선자다. 화가 있을 것이다.災いがある. あなた方は、杯や皿, 대접이나 컵에 속도가 겉은 깨끗한데, 속도가清めるのだが, 우찌가와 고욕 또 호슈가満ちている. 마음은 막 탐욕과 방탕으로 가득하다. 皆さん、この御言葉をですね、外側清めるのだが、内側の心が貪欲と、放縦で満ちた罪を指摘しているのです。欲してはならない。という戒めは、心の内の欲心を語っている。마음의 욕심을 강조하고 있어요.
ところが、自分は正しいだと勘違いしたのです。事実、使徒パウロもハリサイ派の人でした。바울도 바리새파잖아요. 가이슈스를 마에니와 개종하기 전에 지분 지신과 니폰이 어때? 기즈가 나의 모노데 아르또 간치가 있다. 나는 율법에 흠이 없는 자라고 바울도 자기했어요.ところが、주반매노 이마시메니 어때? 지분노 쯤이요 사토 때 쯤이비도であると告白したのです。聖書に出ましょうか。ローマ書7章7節。これがパウロの告白なんです。どうぞ。では、何と言うべきでしょうか。律法は罪なのか、決してそうではない。だが、律法によらなければ、私は罪を知らなかったでしょう。바울은 자기는 흠이 없는 자라. 그런데,律法によらなければ、私は罪を知らなかったでしょう。손을 찍이 마실까? どうぞ。律法が、むさぼるなと言わなかったら、私はむさぼりを知らなかったでしょう。 탐내지 말라고 하지 않았으면 탐내는 것이 뭔지 몰랐을 것이다. 바울의 고백이에요. この御言葉は回収した後に使徒パウロの告白なのです。自身は律法によって記事がないものであり、もう殺し、姦淫し、偽って誓いもしなかった。ところが欲してはならないという言葉に自分が罪人であると知ったのです。自分のうちに貪欲があるから。탐심이 있어서. 自分は罪人であると悟ったのです。中番目の戒めは行動ではなく、心と考えのための戒めなのです。例えば、殺人すれば殺人ではなく、憎む者も殺人である。兄弟を憎む者も殺人である。ですから、中番目の戒めを通して自分自身を知らなければならないのです。それで、主よ、私は罪人です。と、皆さん告白せねばならないのです。私はハリサイ派の人なのです。私は偽りなのです。という告白せねばならないのです。これが、心が貧しくなる秘訣なのです。皆さん、律法を通して自分が罪人であることを知れば、自分の心が貧しくなり、この人は悔い改める。この人は救われる。イエス様はこの人を注目している。祈りましょう。イエス様感謝いたします。今日も御言葉を通して御恵みを受けさせ感謝を申し上げます。聖書は私たちに罪を知らせ、悔い改めさせ、私たちが永遠の命を得させるという事実を知りました。感謝を申し上げます。私たちが全世界を手に入れたとしても、自分の命を失うと何の役にも立たないのです。ところが、命より最も大事なものが永遠の命なのです。天の国へ入って永遠に主と共に生きることなのです。ですから私たちは必ず天の国へ入れるものにならねばならないのです。ところが天国へ入れるためには必ず心が貧しいものにならねばならないことを知りました。ではどうすれば私たちの心が貧しくなるでしょうか。それは私たちの目が開かれ、自分の心を見ることが必要ですが、その秘訣は神様の御言葉が私たちの目を開かせると知りました。また神様の御言葉は私たちの罪を知らせるのです。それで、使徒パウロは異邦人の罪を指摘したのです。彼らは空上崇拝し、同性愛と盗読的な罪があることを知らせたのです。またユダヤ人の罪を指摘したのです。彼らは律法を神様から受けた者たちなのですが、またそれを
誇りながらもそれを守らなかったのです。それで外側は清めたが、内の心は汚れたのです。そして全人類の罪を指摘したのです。彼らは神様を信じない罪がどれほど大きな罪なのかを知らなかったのです。神様を恐れなかったことが大きな罪であることを知らなかったのです。ですから私たちはイエス様を信じる者になり、神様を恐れる者にならねばならないのです。それで心が貧しくなり、悔い改めて救われる者になりましょう。感謝いたします。この時間にイエス様の皆によって宣言宣布します。蒸し暑いです。本当に蒸し暑いです。イエス様どうぞ助けてください。イエス様、熱中症から守ってくださいませ。また明日から太陽が上がります。イエス様その太陽の被害がないように、被害なし無事に通過するように、また太陽を与えた神様に感謝します。太陽によって暑さが逃げるように、イエス様助けてくださったことを感謝いたします。また今日も、新さんたち一人も残らずみんな教会に来られ、イエス様に真心で願いを捧げるようにイエス様どうぞ助けてくださいませ。感謝します。主イエスキリストの皆によってお祈りいたします。